Kanchanpurni simi Lalsora National Highway Route 44A lama twlang thani o tatal kok sawi thokaijagwi tongbaikha National Highway 44A lama gana o tongnai tongkosong lukurok. Lamani bagwi jaga najaknairok kebo kebo khe compensation rang khoksa phano manya, kebo kebo no khe lama ganani kisa se jaga nanai hwnwi rang kisa baino bandiwi kwbang jaga ari najak tongkha. Keboni khe hapung kwcharono pillar kaijak tongkha. Tabuk o jagani nokphangrok document twiwi SDM office, DM office tei Tohsil office rogo thangwi khaprum laijak. Tong kosong lukurok wana laijak, tamoni bagwi o National Highway Route 44A lama kinaro tongnai rokni bagwi kwbang kwbang thai najak tong. O patimung wngkha Unakoti District Masmara Village Committee o khopjak Mothurai Para o. Kamini lukurok tamo saka khwnai naidi chini mangpili o. Acha, tabuk norok to o janjani o lekha nukmo. Bo nani, bo nani janjani hani lekha no wngna le? Oh. Acha, jodi se bo highway, bo lama khe thingyo, jodi se nano khoti puron, jodi se government bai riyang khe, norok biskango kma jora yapri senai? Chwngno tre upor mohol pho ma salainai se. Oh. Hwnkhe bo jaga le buktwi Bidhan Sabha kendro klai soi? Bo 50 nong Papchasora. Oh. Hwnkhe block khe? Larjuri. Larjuri block. Acha. Hwnkhe bo nang sub division khe twi klai soi? Ayo, mata Kumarghat. Kumarghat. O chini ha highway riyakna mano, chwng pho chini khoti puran maya khe je mata le rimaya, chwng le bo tre andolon pho ma cholenai, biskang pho bo maya wng tong khe. Mo joto se chwng andolon o ma thangnai. Ma cholenai, ma cholenai. Ma cholenai, ma cholenai chwng. Ma cholenai. Acha. Chwng le mani maya. Mani maya. Nang khe nang thwi pho rinai? Nang thwi pho ma rinai, bon no pana o. Acha, acha. Chwng pho basa phosol khe ye. Bangla bai sa pho rokto dibo, pran dibo, tobu jaga ta sarbo na. Sarto na, sarto na, sarto na. Bo se nang khoti puron mai khe nang jaga le rinai, ar de? Rinai. Nang joto jaga rinai? Rinai. Oh. Rinai. Khoti puron mai ha porte le tin thwi pho no thwi ma rinai. Oh, acha, acha. জায়গা থাকে আপনার? ও, তা এখানে কি এটা হাইওয়ে রাস্তা হইতাছে? এটা কোন দিক থেকে কোন দিক পর্যন্ত হইতাছে? এটা হইছে Monu to Kanchanpur to Lalsora. ও আচ্ছা, এই জায়গাটার পরিবর্তে কোনো কিছু কি ক্ষতিপূরণ পাইছেন আপনি? না, পাইছি না। ও, এখনো পর্যন্ত কোনো কিছু পাইছেন না? এখন পর্যন্ত পাইছি না। তো তহসিল আর ইতি অফিসার টফিসার কোনো আইসেনি? একবার আইছে, আমি উপস্থিত নাই এই সময়। আরো তিনবার আসলো, কিন্তু একবার আইছে, আমি দেখা হইছে, কিন্তু তারা কইতাছে, মানে, এই সাইডে, আর ওই সাইডে পড়ছে না, আর এই সাইডে পড়ছে গেছে, আর ওইটা পড়ছে আমার জায়গা। আচ্ছা, এখন কিন্তু যে এখানে আমার সুপারি গাছ আসলো, মানে, 2 বছরে এতে লাগে তারা ধরছে না আর কি। কয়টা গাছ আসলো সুপারি চারা? এটা 150টা গাছ আছে। 150টা? ও। ও, তারা কিতা কইছে? তারা কইছে এটা 2 বছরের চারা, এটা গভর্নমেন্ট অ্যাকসেপ্ট করতো না, এভাবে কইয়া দিছে। ও, তা জায়গাটা যে আপনার কোনো কাগজপত্র আছে? কাগজপত্র তো আছে। ও, পাট্টা জায়গা? ও, পাট্টা জায়গা। ও, আচ্ছা, তা আপনি এখন মানে এই জায়গার পরিবর্তে আপনি কি চাইতাছে? এই জায়গা পরিবর্তে আমি চাইতাছে, মানে, সরকারিভাবে ক্ষতিপূরণ দেওয়া হোক। আচ্ছা। আপনার জায়গাটা এখন অলরেডি কাজ শুরু হয়ে গেছে, এখানে আমরা দেখতে পেলাম যে, তে এই কাজ শুরু হওয়ার আগে, যে মাটি কাটার আগে আপনাকে কোনো গভর্নমেন্ট থেকে নোটিশ দেওয়া হয়েছে যে আপনার কাজটা, এই জায়গাটা কাজটা শুরু হইব, এরকম কোনো নোটিশ দেওয়া হয়েছে আপনাকে? দেওয়া হয়েছে না। ও, কোনো নোটিশ পাননি? না। ও, নোটিশ ছাড়া আপনার জায়গাটা তারা কাটতাছে এখন। কোনো ক্ষতিপূরণ দিছে না এখনো পর্যন্ত? এখনো পর্যন্ত। আচ্ছা, কোন কোম্পানি এই রাস্তাটা কাজ করছে? এটা তো কোম্পানি তো 44, এমনি শুনলাম আর কি, 44 কোম্পানি। ও, এটা কবে থেকে কাটাইছে মাটিটি? মাটিতে কাটা হইছে, 5-6 দিন হইছে। 5-6 দিন। ঠিক আছে। আপনার নাম? নৃপেন্দ্র রিয়াং। ও, এই জায়গার নাম? মথুরাপাড়া। মথুরাইপাড়া। আচ্ছা। এটা মানে কেন লাগানি হয়েছে? ইটা আইছে পাদুরাই তহসিল, মাছপাড়া তহসিল, আর আইলে এখানে কুমড়াঘাট, তারা আইয়া, ইটা তো ফিলার তো এমনি লাগাইছে, ইটা তো পড়তো না। ইটা ফিলার না পড়লে, স্যার, তুমি ইটা ফিলারটা উঠে দাও। তারা উঠাইছি না, তোমার জায়গা তো পড়তো না। এরকম করিয়া আমি এখানে বেড়া দিয়া রাখছি অখন পর্যন্ত। আমরা জায়গা না পড়লে অইছে। মানে এই টাকা দিতেও চায় না তারা। আচ্ছা, কি কারণে এটা লাগানো হয়েছে? রাস্তা হইব না কিতা, কিতা হইব? এই যে ফিলার কেন লাগানো? এমনি লাগাইছে। রাস্তাও হইতো না, এরকম কইলা। বাদুরাই কইলা, আসল তহসিল আইয়া কইলা। সে সময় রেঞ্জার স্যারও আছে, আর সে সময় আরআইও আছে, জাগাত আইয়া দেখছে, এমনি লাগাইছে, অত জাগা যাইতো না, এরকম কইয়া, তোমার জাগা তো যাইতো না, আইলে ওই আমরা বেড়া বানাইয়া রাখছে। আচ্ছা, এখন আপনার বাগান দিকে দিয়ে এই যে ফিলার লাগানো হইছে, হ্যাঁ। এটা কি হাইওয়ে হইব? এটা আইলে হাইওয়ে হইব, হইলে অখন ইঞ্জিনিয়ার স্যার কইয়া দিছে, এটা তো যাইতে হইব, পুলিশ লইয়া ও কাজ করতে হইব। এরকম কইয়া ন আমি আজকে আইয়া পড়ছি। এই হাইওয়েটা কোন দিক থেকে কোন দিক রাস্তাটি? এই রাস্তা দিয়া হাইওয়ে যাইব। কোন দিক থেকে কোন দিকে? কাঞ্চনপুর। কাঞ্চনপুর থেকে? দিয়া লালছড়া। লালছড়া। হ্যাঁ। আচ্ছা, আপনার জায়গার পরিমাণটা কত এখানে? জায়গার পরিমাণ এখানে আপনার বু নামে পাটা পরিমাণ হইলে 5 একর। 5 একর। হ্যাঁ। আপনার কাছে কি পর্চা আছে, পাট্টার পর্চা? সব আছে। সব আছে। হ্যাঁ, বইও আছে। কি আপনি এখন অবধি কি কোনো ক্ষতিপূরণ পেয়েছে এই? পাইছি না। পাইছে না। হ্যাঁ। 8000 সেশন করছি, তোমার জায়গা তো পড়তো না, তো আমি মায়া করিয়া দিছে, রেঞ্জার স্যার কইলা, "8000 তুমি এটা লইয়া থাকো, আমি 8000 টাকাও লইতো না, আমার কি লাগে এটা ফিলার তুমি উঠাইছি না।" এখানে তর্ক বিতর্ক রয়েছে এখানে। তো তারা ফিলার উঠাইবার সময় হইলে, এটা তো একটু বেজা লইব, এরকম কইয়া ফিলার উঠাইছি না তারা। ও, মানে এখানে ওই রেঞ্জার আর তহসিলদার আয়া এখানে পিলারটা বয়াই দিছে, মানে তোমার জায়গাটা বেশি পরিমাণ পড়তো না বললে মানে এখানে পিলারটা বয়াই দিছে। তা এখন লাস্ট মুহূর্তে দেখি তোমার জায়গার পরিমাণে বেশি পিলারের মধ্যে পড়ছে। পড়ছে। তা এখন পর্যন্ত তারা ক্ষতিপূরণ কোনো কিছু দিছে না। দিছে না। এরকম কইয়া এই ফিলা লাগাইছে, এখন যে জায়গা পড়বো জানলে ওই এখন ইঞ্জিনিয়ার স্যার তোমার মানুষ আইয়া কইয়া দিছে, "এই জায়গা তো পড়বো, তুমি তাড়াতাড়ি ডিএম কাছে যাও।" হ্যাঁ, হ্যাঁ। কালকে রাতে খবর পাইছে, আজকে সকাল আইয়া পড়ছে। ও, আচ্ছা, আচ্ছা। হ্যাঁ। আচ্ছা, এই আপনার জায়গা নিয়ে কি আপনি কি উপর মহল সাথে কথাবার্তা হয়েছে? এটা তো বারবার আমি উপর মহলে কাগজও দিছে, জেরক্স কাগজ আছে আমার কাছে, এখন ওই কাঞ্চনপুর রাখিয়া তোমার দেখাইতে পারছি না, সব আছে আমার কাছে, কপি আছে। ডিএম কাছে যাইবারও কপি আছে, এসডিএম কাছে যাইবারও কপি আছে, মিনিস্টার কাছে ইয়ে দিবারও কপি আছে, সব আছে। ও, তারা কিতা এখন টাকা দিতে চায় না, ক্ষতিপূরণ? টাকা দিতে চায় না তারা। 1 টাকা রাজি নাই। আচ্ছা, আপনার জায়গা এখানে কি কি আছে? এখানেও আছে সুপারি, হ্যাঁ। কাঠল, হ্যাঁ। জাইবাত, মুনিবাতও আমি বাত। হ্যাঁ, হ্যাঁ। এটা তো ভগবান থাকি জন্ম হইতে পারে। মুনিবাত তো আমি নিজের লাগানি কষ্ট করিয়া। এখানে সুপারি আর কাঠল, কাঠল গাছ তিনটা, লিচু দুইটা, এটা তো সব যাইব। আচ্ছা, আপনি এখানে মানে কত বছর ধরে বসিত? এখানে 17 বছর এই বাগান করবা। ও, আচ্ছা। 17 বছর আগে সময় তো ডিএমও উঠিয়া দেখিয়া শান্তি পাইলাম, এসডিএমও আইলাম, কাঞ্চনপুর এসডিএম, এখন রাবর বাগানও দেখতে পারে। এটা দিয়া আমার পড়া পারবো কিছু পড়াইতে পড়াইতে একজন তো বেকার হইয়া থাকে। আর এমএ তো শেষ হইলাম। তো একজন বেকার, একজন তো কোনো রকম ফায়ার সার্ভিস একজন পাইছে। আচ্ছা, আপনার নাম? আমার নাম হইলে দশমণি। দশমণি। হ্যাঁ। আপনার গ্রামের নাম? গ্রামে না হইলে আমরা তো এখানে মিত্রজয় পাড়া পড়ে। মিত্রজয়। হ্যাঁ। এটা কোন তহসিলের আন্ডারে পড়ে এটি? এটা হইলে মাছপাড়া তহসিল পড়ে। ও। আর ডিস্ট্রিক্ট হইলে ঊনকোটি ডিস্ট্রিক্ট পড়ে। আচ্ছা। এটা হইলে মুজা নাম হইলে রবিরে মুজা। ও, ঠিক আছে। এখানে কত পরিবার আছে এখানে আপনার মতো যে এখনো ক্ষতিগ্রস্ত হয়ে, মানে, এখনো ক্ষতিগ্রস্ত হইলে আমরা প্রায় ছয় সাত পরিবার আছে। ও। এটা তো এখন লাগাইবার চারা না। 20 Achu, bo pillar kaimo le kma nin jaga de bo pillar kaimo? Aini jaga no. Acha, kmang bo e kaya mi bo lama lan man bo de kaya na kma? Lama lan mani kaya mi. Oh. Bo kma lama highway de? Highway. Oh, bron ching bro thanai ma lama bo? Bo Borma thanai. Oh. Tui ching phaima bo lama? Bo Jangpui jora se chu wa chu wa jang ni jang bo. Oh, oh. Hingkhe ta bo nin jaga khe bo pillar bai o jana twi saslong ni pillar nukma abo de? Oh. Hingkhe nung bo nin jaga no twiye office rok le thang tha, DM office, Tehsil office rok thang tha nung? O je wa abo objection ni man khe yak bole thangya. Thangya kho? Thangmaya. Hingkhe nung tini lasing bo nin khoti wngmani bo nin jaga ni. Abo khoti wngmani rangkho puisa rok le mai de mai ha? Maya kho, leha pho maya. Lekha pho joma riya. Oh. Hingkhe ta bo jaga je bo pillar kaimo ta o chwng nukha pillar kai temo. Hingkhe bo pillar kai temo thik thik nin jaga de? Ang thik jaga no. Nin jaga? Patta jaga. Hingkhe nung ro tongmo bosi suk kahala? Bosi boro pai Mphak sungha. 40. Oh. 45 rok kanaya. Ta bung bopsa. Oh. Tongha. Hingkhe to mata bo lama tanman no twiye nungno company hoite phone to government hoite pho nungno notice rok diri yao? Notice maya kho. Notice maya kho. Hingkhe bo aswk tarik o khe tang phainai ha nung bo nin jaga, nin nuk tang tongmung khe ba je kunu bagan boksa wng khe chwng ma tainai ha hiye nungno bo lama tangnai rok bai moha bo lekha riya kho ne? Abo pho riya kho, report pho riya ar khe khenai kho. Oh. Hingkhe ta uido o bo aiskali o tangnai hinde nung le khna? Tangnai khna mano, police twi tangnai hingkhe ang khe ar khe le tang manya je puisa lanai tang ri pho le ma le tang riya hin. Oh. Ma sao na. Acha, bo nini jaga no twiye tosil rok le ka de nai ha? Wai ha de wai nui le ka phaimo no ha. Oh. Abo kamon somoyo nung le tong de tong ru? Tongo. Tongo. Nini jaga hinde sayao? Aini jaga hinno sao. Tosil rok no sanango? Oh. Hingkhe kmang bo e ma yang phi tong nung le rang? Oko abono rang sacho. Oh, je nini ha bo pillar kaimon mote o pusaya? Oh. 22,000 chou rite ami. Oh. Hingkhe tao nini lakhpoti se mai phio. Hingkhe tao nini ha mai singmo? Abo le msa so mai sing thala? Ha mai singmo no ko hing bo pillar kaimo ba ok jana pillar kaimo. Oh. Asu bapsa kani ba na msa hectare na abo le buju mai ya ko. Oh. Tabo para khe kma para hiya? Mathura para. Mathura. Hingkhe nini mung khe? Sambadur. Sambadur. Acha. Acha, bo ta o lama, bo lama o je nung bacha tongmo. Bo jaga ba nini jaga de? Aini jaga no. Hingkhe ta o waire re khe khete mon ha. Mang bo e wai bo klai bo. Bo khe gari lama wngnai hiya. Gari lama, highway lama wngnai. Highway lama wngnai hiye. Oh. Hiya ha ta. Abo highway khe thingyo nin pho mai sing ha. Mai sing ha, ino birat khe mai sing thami. Oh. Rang khe bale mai yang tomi chwng khe. Oh. Tini la soi rang maya kho. Maya kho. Hingkhe bo sa waire waire khe mole, abo wainai rok phai phule nang nole sa de sayao na, wai ya khosni le nang nole sa de sayao je. Wai ya khosni bo sa ya, ang khe wainai rok phai phu bo chwng bra bo klai ya. Oh. Chwng phai phu khe bo brao phai ya wng tomi. Hingkhe bo nini ha lanai hing khnamo. Ta o biskango bo lama tang phai khe keng lanai hwnali koi. Hingkhe rangkho puisa rok le mai de mai ha bo nini ha lama, bo yetna mo. Swkang mayo borok o aswk le mai sinya hi sami swkang. Rangkho puisa se nung bo ha no twi mai de mai ha. Bo lama klai simo. Akoi abo no are. Swkang phuo khe bo sa sa se mai sinai hinya ye chwngno 4000 chok ri temi. Borok kwrwng hani. Wng tong khe, tawo khe abo samo de se wng siya. O bo nok se mai sing khok thangmi. Nok mai simi? Nok pho mai sing ha, ang khe rabot kaima phano mai sing tha ha. Nok le nang tawo tongmo nok da? Tongmo nok no chwng tawo thangkhlai thangkhlai tong se para o. Bole kairing tang timo. Para nok dei khe tang khok timo. Rubber rok le msa bphang ka? Rubber le 200, 250 kaimo rubber khe. Tai le tai ya kho de? Tai le tai ya kho, tai ang le. Bono twi ye norok government thing le thang de tha? Akoi aro le chini thangmai ya kho, thangmai le. Hwnkhe nini mung khe? Ani mung khe Jilaboti. Bo para ni mung le kma phi? Bo para ni mung khe Mathura. Mathura? Acha, jodi se norok bo lama kam tang hai ye, norok rang kho puisa bo ha nang lama klai sengmo no maya wngkhe, norok le bwskango le kma khe nai? Jodi se nang rang kho puisa bo maya wng tong khe, bo lama bo kam tang hai khe, norok le kma khe nai bwskang le? Akhe abono maya wng tong khe, bro thang sani bo siya ne broi ha brok baska. Acha, thik ase. Acha, tabuk ta o bo nung bacha tongmo khe ma khe mklai bo highway timo? Highway road phaimi sa o Kanchanpur to Larsora. Hwnkhe bo kam tang tei ha. Hwnkhe ta o nini jebo ta o kam tang timo, highway timo, abo rangkho puisa rok le mai de mai ha? Mai mano. Khoti puron le? Khoti puron le mai le mai mano, mai mo se 6000 chuk bo se, sa sa se mai sinai hiye, 6000 pho ang phano rang lela lela ha. Khe rang la mano, ta khe otirikto khe bisi mai thing thangmin, joto phano naiye pho nukba, naiye pho simba, aing phoro jibon jaboni ro se ang pho kuba haba khecha jaya rono bai bagan sap twi pho tongnai tongba, otirikto khe ya, mai sing thang ba ye ta ang pho, ang ba ye bo ta 6000 bai sole ang pho wngphinai ya hinye ma samsi. Hwnkhe ang pho bo highway road phaimo, national highway road phaimo ang pho khakchango. Joto develop wngnaima, joto kaham khe wngnaima, joto sujug subida wngnaima hino ang pho khakchango. Ari hwnkhe pho aini jobori bisi khe khoti puron wng thang ba ye. Hwnkhe borono pata jaga hiye sukhai sujakha ang pho. Aini le bono ha hiye wngkha bwthai ya, aini jaga le bono ha hiye ane. Boro bosok mat khajaya bo tongjani himo se. Aswk ekani jaga retham bo ye. Khe ang pho bo 6000 le lamo bai le ang pho ta bo bai le bui maya nong tongo nong ha. Nini kanthai o 6000 maya ha? Kani tha 6000 ya. Total o se je msa thangnai bo, je pho bo highway road mai simani sa sa se mai sinai ya khe 6000 estimate khere khe 6000 no la tong ha. Acha, rang mai mole check bai de riya na account no da riya? Account bai da ri o. Acha, je 6000 mai mole nini jaga hiye ri amno, ri amde na? Ako aini jaga hino ri amno. Nini lekha role tong tong nini? Lekha le tongo. Nini jaga ni porcha rok tongo? Porcha tongo. Patta lekha hino bole. Khe bo patta lekha hiye purbe sukhai na mo. Go khosa de. Je bono ni patta lekha hiye sukhai na kha ne bono no bosok mat khaiye. Aini satwi palok ne ma hiya ne chinta kheno ro matang khung ma tong ha. Khe ang bisi bo loss khe yong thamni bo 6000 rang khe bo 6000 chuk mai tongmi. Acha, bo to nini jaga khe o jana bai jang bo ne? O jana L&T wai mo twi saslung bai jang o poni jang ni lampra twi saslung. Aini jaga khe mai simo khe. Wngphun ching bo kam re? Bo kam le baluk sa emle mas keha twi hindi se wng ha aini le bo wai mo la. Acha. Nini mung khe? Aini mung khe Duinoram. Bo para ni mung le? Para mung khe Luguthum para. Acha, acha. একটা পিলার দেখলাম, এটা পিলারটা কি কারণে লাগাইছে? এটা কাঞ্চনপুর টু লালছড়া, এটা হাইওয়ে রাস্তা বানানো লাগিয়া, এটা ফরেস্টার যারা তারা মেন রোড তে লাগিয়া সীমানা দেওয়া লাগছে দেখিয়া পিলার লাগাইছে। ও, অফিসিয়ালি লাগাইছে? ও, অফিসিয়ালি লাগাইছে। এই যে পিলার যে লাগাইছে তারা, এটা জমির মালিক কি আপনি? হ্যাঁ। ও, জমির পরিমাণ কতটুকু পড়ছে? জমিন পরিমাণ তো আমি তো এখন যে বেশিরভাগ এটা তো জায়গা পরিমাণ তো কইতে পারছি না, প্রায় কানি দেড় কানি মতন যাইবো। এদিকে কোন পিলার দিয়া পিলার ওইটাইলে আর ঘরের সামনে পর্যন্ত পড়বো, এটা আমি মনে ভাবলো। ও, তারা কি তার যে জমিটা যে আপনার নামে বা কাগজপত্র সব কিছু ঠিক আছে, তারা কি তার জমির ক্ষতিপূরণ দিছে নি? দিছে না। এখনো পর্যন্ত দিছে না? হ্যাঁ, তবু দিছে, কমে দিছে। কমে দিছে, মানুষের তো অনেকে তো কম কম জায়গা পড়ে, ও লাখ লাখ, 7 লাখ, 8 লাখ, 10 লাখ পর্যন্ত দেওয়া হয়েছে। আমার তো জায়গা পরেও মাত্র 7315 টাকা দিছে দেখে আমি লইছি না। ও, আচ্ছা, আচ্ছা, মানে এত জমি পরিমাণ যে এত রাস্তার মধ্যে পড়ছে, তবু আপনারা শুধু 4000 টাকা দিছে। হ্যাঁ, ওই তো আপনি 7000 টাকা। 7000, এটি আপনি গ্রহণ করছেন না? না, গ্রহণ করছি না আমি। আপনি এখন কি চান? এখন যে এইটা আমার জাগার, আমি তো চারা, এটা 200 খান চারা লাগাইছি, এটা তোর 2019-এ এইখানে হাইওয়ে রোড হইছে শুনলাম, কেনে লাগাইছে আরো কয়। আমি তো কইলাম, আরআই বাবুও কইছে, 2000 এই কথা কে কইছে? এটা আরআই বাবু কইছে। আরআই বাবু কইছে। আরআই বাবুরাও কইছে, এটা তো আমার জায়গা, তোমার আগে যে সার্ভে করার সময় আমার না জানে করছে, তবে এখন যে তোমার পড়ছে না, পরবর্তী আমি জানাইছি, এই তোমার জায়গা তো পড়ছে না কইলে, আমি কইছি, তাইলে না পড়লে তোমার পড়ছে না কইলে আমি তো কি 2019-এ 30 পর্যন্ত চারা তো লাগাইবো আমার জায়গা এটা, আমি কইলো আর কি। মানে আপনার জায়গা, আপনি যে কোনো সময় লাগাইবেন? হ্যাঁ, হ্যাঁ, যে কোনো সময় লাগাইবো। তাইলে আমি একটা আরআই বাবুরা কইছি, আমার তো চারা তো বেশিরভাগ ইতারে মায়া লাগে না, মেইন হইলে মাটি, মেইন হইলে জায়গা। এটা যদি সেইটা সুপারি ঠিকবো 40 বছর বা 45 বছর ঠিকবো, এরপরে তো মারার গেলে আরো লাগাইতে পারলো চারা, অন্যান্য চারাও। আমি তো মেইন মায়া লাগে এখন যে ওই জাগারে মাটি আমার লাগলো মাটি। এখানে বাবা 72 বছর থাকতে মরলাম, এখন যে আমার তার পোলা, এখন যে আমিও 60 বছর চলছে এখানে আমার। মানে আপনার বাবা এখানে 72 বছর পর্যন্ত এখানে বসবাস করছেন? 72 বছর থাকিয়া 96 সনে মরিয়া, এখন যে আমার ছেলেও 60 বছর হইছে, এই জায়গাতে আমি জন্মভূমি স্থায়ী হইয়া, এটা তো সরকারের জায়গা হোক না হোক, এটা তো আমার জীবন ভরা দখলদারি। আচ্ছা, আপনি যদি ক্ষতিপূরণ যদি পাও, তাহলে আপনি কি রাস্তার জায়গাটা প্রতিবাদ করতো না? এটা তো আমি যখন হাইওয়ে রাস্তা এসে সবাই লাগে, এটা তো উন্নতি পথ। আমি এটা তো আরো ভালো পাই। তবু এটা সবাই লাগে জাতীয় সড়ক কইলেও, তবু আমার জাগার পরিমাণ বা ক্ষতিপূরণ পরিমাণ তো আমি এইটা চাই আর কি। দেওয়া তো লাগবেই, এটা তো সরকারি জায়গা তো বন্ধ করা যাইতো না। আমিও ভালো পাইছি রাস্তার, ওই বড় রাস্তা পাইছি দেখে। আপনার হাতে যে একটা কাগজ দেখলাম, এটা কিসের? এটা তো প্রথম, এটা সার্ভে করা তো আমি না জানি, তারা সার্ভে না, না, আপনার হাতে যে কাগজ যে, এটা কি? এইটা তো কোর্টের থেকে এগ্রিমেন্ট করা লাগছে, টাকা পয়সা পাইব। তোমার আগে যে সার্ভে করার সময় তোমার যখন তোমার ক্ষতি পরিমাণ এখানে তহসিল অফিসে হিয়ারিং চলে, এখানে পয়সা দেওয়া হইব কইয়া এটা এগ্রিমেন্ট কাগজ দিতে লাগবো কইয়া। ও, এই কাগজটা মানে কোর্টের থেকে এটা এগ্রিমেন্ট দিছে, মানে জমির পরিমাণে পরিবর্তে মানে তোমারে টাকা দিব। দিব। কিন্তু টাকা এখনো পাননি, শুধু কিছুটা দিয়া বাকি টাকা তো এখনো পাননি। না, কিছুটা দিয়াও, এই কিছুটা তো হইছে। এখানে তহসিল অফিসে হিয়ারিং করার সময় আমি গেলাম, দেখলাম আমি তো এত যে জায়গা পড়িয়া একটু বেশি করে পাইব নি মনে ভাবছি। সে জায়গা থেকে আমরা 7315 টাকা করে দেখলাম আমি নইছি না, এই জায়গা পরিমাণে পোষায় না আমি কইয়া। ও, ওই টাকাতে আপনি গ্রহণ করছেন? গ্রহণ করছি না। এর লাগে এই কাগজটা আমি যদি সে এই টাকাটা গ্রহণ করলে এইখানে আমি আমার সিগনেচার দিতাম, আরও আমি সই দিলে টাকা লইলেও এইটা কাগজটা অফিসে যাইতাম, তবু আমি হাতে হাতে লই আইছি, মানছে না দেখে। ও, আচ্ছা, আচ্ছা, ঠিক। তা এখন যে জমির পরিমাণ যে এতটুকু পড়ছে, আপনি যে টাকা দিছে, এটি আপনি গ্রহণ করছেন না, যে জমির পরিমাণে যে টাকা দিছে, পরিমাণের জায়গার পরিমাণের কিন্তু টাকা অনেক কম। কম। তাই আপনি ওই টাকাটি গ্রহণ করছেন না। করছেন না। আপনি এখন কি চান? এখন যে আমার জাগার পরিমাণে টাকা পয়সা যদি সে এইটা আমার মতে হিসাবে দিলে এটা গ্রহণ করব, এটা জায়গা তো আমি দিবই। হ্যাঁ। মামা, আপনার নাম? কৃপাজয় রিয়াং। ও, জায়গার নাম এটা? মথুরাপাড়া। মথুরাপাড়া। ও, আচ্ছা, ঠিক আছে।